ฮ็ดข้าวเม่าแบบบ้านๆ ปีหนึ่งสิได้กินเทื่อหนึ่ง เอาจักรยานปั่นจั่งซี้ พี่น้องเคยเฮ็ดอยู่บ่จ้า ใช้เวลาเบิดมื้อกว่าสิแล้ว แต่ว่าสีออกมาแล้วก็คือหอมนุ่มแซ่บคัก เช้ามื้อนี้เฮาก็สิมาหาเกี่ยวข้าวก่อนเด้อจ้าพี่น้อง มื้อวานนี้ชวนกันกับแม่เนาะจ้าว่าสิเฮ็ดข้าวเม่า ก็สิมาเกี่ยวตื่มจากที่แม่เกี่ยวไว้แล้วเนาะจ้า เพราะว่ามันบ่พอ แม่ก็คือมาแต่เช้าแฮงเนาะจ้า เพราะว่าเฮาสิเฮ็ดหลายเติบ ข้าวที่เฮาเอามาเฮ็ดนี่ก็เป็นข้าวเกี่ยวงูเนาะจ้า บ่แม่นข้าว กข. เพิ่นก็สิเม่าเร็วกว่าเนาะจ้า ก็เลยสิเอามาเฮ็ดลองเบิ่ง กล้าข้าว กข. บ่พอเนาะจ้า ก็เลยได้เอาของเพิ่นมาใส่ เฮ็ดข้าวเม่าจั่งซี้พี่น้องเคยเฮ็ดอยู่บ่จ้า แถวบ้านกุ้งก็สิเฮ็ดคู่ปีเนาะจ้า เฮาก็สิเอามาซ่อมจั่งซี้เลย เฮาเกี่ยวมาแล้วเฮาก็สิเอามาซ่อมเนาะจ้า พี่น้องก็สิค่อยซ่อมไปเทื่อละอัน ขั้นตอนนี้ก็ใช้เวลาเหิงแน่เนาะจ้า แต่ว่าเฮ็ดซอยกันหลายคนได้ ข้าวเพิ่นก็สิแก่บ่ค่อยพร้อมกันเนาะจ้า พี่น้องก็สิบ่ได้ค่อยเลือกเนาะจ้า เอาเลย แต่ว่าถ้าผู้ใดที่เพิ่นเพี้ยนๆ ที่เพิ่นก็สิเลาะหาแต่โตพอดี อันนี้ก็สิเป็นเอื้อยเฮ็ดเนาะจ้า เพิ่นก็สิเฮ็ดละเอียดงามเนาะจ้า ค่อยหยิบเอาเทื่อละอัน เฮ็ดแบบใดก็ได้เนาะจ้าพี่น้อง ว่าแต่เฮาไปปั่นแล้วใบมันบ่ขึ้นมา แล้วเฮาก็สิมัดไว้จั่งซี้เนาะจ้า หรือว่าเหน็บไว้ก็ได้ อันนี้ก็สิดึงออกเบิดเลยเนาะจ้า ก็สิใช้แฮงแน่จักหน่อย ได้ออกมาแล้วก็สิเป็นฮวงจั่งซี้เลยจ้า ช่วงนี้ก็เป็นช่วงปิดเทอมเนาะจ้า พอดีให้เด็กน้อยมาเฮ็ดซอยเนาะจ้า เพราะว่ามันใช้เวลาเหิง ตอนนี้ก็ประมาณ 11 โมงแล้วเนาะจ้าพี่น้อง ยังบ่ทันได้ปั่นอยู่ อันนี้ก็สิเป็นกองข้าวทั้งเบิดเนาะจ้า ที่เฮาเฮ็ดได้เนาะจ้าพี่น้อง วิธีเลือกข้าวแก่บ่แก่ก็ได้ยินแม่เพิ่นว่าให้เอาหม่องคอฮวงเพิ่นยังเป็นน้ำนม แล้วแนวที่เฮาสิใช้ปั่นข้าวมื้อนี้ก็คือจักรยานนี่เลยจ้า บ่ฮู้ว่าทางอื่นเฮ็ดจั่งใดเนาะจ้า แต่ว่าแถวบ้านกุ้งนี่เฮ็ดจั่งซี้เลย ก็สิปีนจักรยานขึ้นจั่งซี้เนาะจ้า แล้วก็เอาข้าวหาด ขั้นตอนเบิดซุอย่างที่เว้ามานี่ก็มีขั้นตอนนี่แหละจ้าพี่น้องที่เมื่อยกว่าหมู่ คนหาดนี่ก็บ่ค่อยเมื่อยปานใดดอกจ้าพี่น้อง ย้านแต่กระเด็นเข้าตา แต่ว่าคนปั่นจักรยานนี่ก็คือออกแฮงหลายค่ะ ปีนี้แถวบ้านก็ยังบ่ค่อยมีไผเฮ็ดปานใดเนาะจ้า เพราะว่าข้าว กข. ยังบ่พอเฮ็ด คนปั่นนี่ก็ต้องปั่นแฮงๆ เนาะจ้า ข้าวมันจั่งออกง่าย มื้อนี้ก็มีคนซอยหลายเนาะจ้า จักว่าสิได้กินแฮงอยู่บ่น้อ มื้อนี้ก็เฮ็ดหลายเติบอยู่จ้า ประมาณเจ็ดแปดมัดใหญ่เนาะจ้า ที่ถ่ายให้เบิ่ง ดาดข้าวใส่ซีกรถเพิ่นก็สิออกมาจั่งซี้เลยเนาะจ้าพี่น้อง หลังจากที่ว่ากุมปั่นมาเหิงเนาะจ้า ตอนนี้ก็แล้วแล้ว อันนี้ก็สิเป็นข้าวทั้งเบิดเนาะจ้า ที่เฮาปั่นได้มื้อนี้ แต่ว่าบ่แม่นทั้งเบิดที่เฮาสิเอาไปคั่วเนาะจ้า เฮาก็สิมาซาวน้ำซะก่อน ที่พูขึ้นมานี่ก็คือข้าวลีบ ข้าวยังบ่ตึงเบิดเลยจ้า ก็คือหลายแฮง ขั้นตอนที่ง่ายที่สุดก็ตอนซาวน้ำนี่แหละจ้าพี่น้อง ม่วนคัก เฮาก็สิใส่กะต่าจั่งซี้เนาะจ้า ให้เพิ่นสะเด็ดน้ำ บาดนี้ก็ฮอดขั้นตอนคั่วแล้วเนาะจ้าพี่น้อง ก็สิใส่หลายๆ เตา เด็กน้อยเด็กเล็กก็เอามาซอยเบิดจ้าพี่น้อง เพราะว่ามันต้องใช้เวลาเหิง กระทะตัวนี้ก็คือใหญ่แฮงเนาะจ้า ก็สิคั่วหลายๆ แน่ กระทะใหญ่แฮงใช้เวลาเหิงจ้าพี่น้อง ก็สิคั่วไปเรื่อยๆ เนาะจ้า จนกว่าเพิ่นสิเปลี่ยนสีเป็นสีเหลือง บรรยากาศบ้านเฮาช่วงนี้ก็ลมๆ เด้อจ้า หน่อยลมหน่อยฝน ฝนนี่แต่ละเทื่อที่มาก็คือมาคราวเดียวเนาะจ้า แต่ว่าลมแฮง กระทะนี่ก็คือใหญ่แฮงเนาะจ้า ก็เลยคั่วหลาย กระทะใหญ่ๆ ที่กำลังคนอยู่นี่ก็คือใช้เวลาประมาณชั่วโมงกว่าเนาะจ้าพี่น้อง กระทะใหญ่เทื่อหนึ่งก็คือเทได้หลายเนาะจ้า แต่ว่าใช้เวลาเหิง ถ้าเป็นกระทะน้อยๆ นี่ก็ประมาณ 40 นาที 50 นาทีเนาะจ้า ใช้ไฟอ่อน ใช้ไฟแฮงบ่ได้เลยจ้า สิเฮ็ดให้ข้าวเม่าเฮาแข็งเนาะจ้า แล้วก็แตก ปะไว้บ่ได้เนาะจ้า ต้องคนเรื่อยๆ แฮงตอนสิป่งเนาะจ้า เพิ่นแฮงสิแตกค่ะ กระทะน้อยๆ จั่งซี้นี่สุกง่ายเนาะจ้า แล้วก็บ่ปวดมือ คลิปนี้ก็ประมาณมื้อก่อนเนาะจ้าพี่น้อง แต่ว่าฝนก็ยังตกอยู่ สิว่าหนาวก็บ่ค่อยหนาวปานใดเนาะจ้าช่วงนี้ ขะล่นไปขะล่นมาชั่วโมงกว่า ตอนนี้ก็พอดีแล้วจ้า ก็สิเบิ่งเม็ดสุดท้ายที่เพิ่นยังเขียวอยู่เนาะจ้า ก็แกะเบิ่ง กะว่าเพิ่นสุกแล้ว แล้วก็บ่เหนียวแฮง ก็สิเอาเลย บาดนี้ก็สิมาเทใส่กระสอบเนาะจ้า ผึ้งให้เพิ่นเย็น เวลาที่เฮาเอาไปสีโรงสีมันจั่งบ่ติดโรงสีเพิ่น ส่ำนี้ก็แล้วละจ้า ข้าวเม่าเนาะจ้า เอาไปสีมาแล้วก็สิเป็นจั่งซี้เลย อันนี้ก็สิเป็นข้าวเม่าที่ว่าเฮ็ดบ้านๆ เนาะจ้าพี่น้อง สีที่เห็นนี่ก็เป็นสีจากธรรมชาติเนาะจ้า บ่ได้ใส่อิหยังตื่ม ข้าวเม่าที่เฮาเฮ็ดมื้อนี้ก็ถือว่าแซ่บอยู่จ้า บ่ได้อ่อนแฮงเนาะจ้า แต่ก็บ่ได้แข็ง ถ้าอ่อนแฮงแล้วมันเป็นขี้แมวบ่สุกนี่คือกินบ่ได้เลยจ้าพี่น้อง กินบ่แซ่บค่ะ อันนี้ก็สิเป็นแบบว่าหย่ำไปแล้วมันสิเป็นหวานๆ จ้าพี่น้อง อ่อนๆ นุ่มๆ แต่ว่ากลิ่นของเพิ่นนี่ก็สิบ่หอมคือข้าว กข. ปานใด หย่ำไปคำแรกคำสองก็ต้องมาจ้าพี่น้อง เพราะว่าหยุดบ่ได้อีหลี บางคนที่เพิ่นก็สิเฮ็ดแข็งๆ เนาะจ้า บางคนก็มักอ่อน ถ้าแบบแข็งๆ นี่อมไปมันสิเป็นหวานๆ เนาะจ้าพี่น้อง แล้วก็อ่อนนำหลัง หย่ำไปเรื่อยๆ ถุงหนึ่งก็คือเบิดเนาะจ้า ใส่ตู้เย็นไว้เด้อจ้าพี่น้อง มันก็เลยอยากแข็งๆ แน่จักหน่อย กลางคืนก็คือถ่ายบ่ค่อยชัดเนาะจ้า มื้อใหม่มาก็เลยถ่ายให้พี่น้องเบิ่งใหม่ เป็นจั่งใดแน่จ้า วิธีการเฮ็ดข้าวเม่าแบบบ้านๆ พี่น้องเคยเฮ็ดอยู่บ่จ้า สำหรับคลิปนี้ก็ไว้ส่ำนี้ก่อนเนาะจ้า เดี๋ยวเฮามาพ้อกันใหม่คลิปหน้าเด้อ